물어봐. 왜냐면은 자꾸 아담한 사람을 좋아하는 취향이 보통 사람들이 생각하기에 소아성의 한 조건이기도 합니다. 예, 그러지 않습니까? 미성숙함. 덜 자람. 근데 정말 소아성애자를 데리고 오고 싶어요. 예, 그게 좋아하나. 방송에 나오지 않으려고 하지 않을까요? 그렇죠. 얼굴에 가면이라도 씌워서 어떻게든 뭐. 목소리 변조 같은 근데 할수 있어요. 그 뭐지? 모르겠네. 그 레옹에 나오는 마틸다를 좋아하는 것도 좋아. 어떤 거죠, 그는? 즐겨찾기가 2명이 늘었어요. 8개. 감사합니다. 감사합니다. 즐겁게 2명 늘었는데. 저는 그 왜에 대한 질문을 여기서 해봤자 어차피 쓸모없겠죠. 왜냐면 그분이 존재하지 않기 때문에. 아니면 우리들 중에 숨어있지만 절대 밖에 모습을 끌어내지 않기 때문에 되게 뭐 상관없겠지만 제가 생각하기에 되게 이건 역시 저만의 정인데 소아성의 이제 기본적인 조건은 자기보다 미성숙함을 좀 선호하는 게 좀 강한 것 같아요. 대부분의 남자가 다 소아성애자 아니에요? 어린 여자 좋아하잖아요. 자기 맘대로 할 수 있는 컨트롤이 가능함. 네, 컨트롤이 가능한. 그럼 더더욱이 모든 남자는 소아성애자 아니에요? 글쎄요. 저는 안 그런데. 저는 아닌데. 일반적으로 남자들이 순종적인 여자를 좋아하잖아요. 기센 여자 좋아하세요? 네? 기센 여자 좋아하세요? 여자면 보통 근데 너무 저는 아까 얘기한 것처럼 소아성애자 조건은 저랑 이제 부합하지 않습니다. 요즘 남자들이 그런 여자 많이 좋아하나요? 아니 원래 그러니까 한국 남자가 아니고 일반적으로 남성들이 뭐 순종적이고 기 안 세고 뭐 그런 여자 좋아하잖아요. 어리고 거기다. 일반적으로라는 단어도 상당히 그러니까 너무 뭐라 하지 말고 그럼 우리 경희대생으로 한정을 해봅시다. 그러니까 자기 주변. 저 주변에는 뭐라고 해야 될까? 아니 내가 그렇다는 게 아니고 내가 그렇다는 게 아니고 사람들이 그렇다고. 근데 진짜 그럴까요? 난 순종적인 여자를 좋아하진 않아요. 진짜 그럴까요? 순종적인 여자? 드라마가 대중의 기호를 반영한다고 해도 약간 이 내용도 약간 조금 현실과 조금 맞지 않는다고도 생각을 하는데 어떻게 생각하세요? 저는 모르겠어요. 남자가 순종적이고 좀 얌전한 여자를 좋아하는데 이거에 대해서는 그냥 가부장적인 사고방식이죠. 그건 지금만 맞지가 않죠. 그건 저희가 경희대생이라 그럴 수 있어요. 또 그러면 뭐 어디는 좀 그런 게 좀 강하나요? 뭐 그거 일반적으로 평균 인식을 봤을 때 그런 뭐라 그래야죠? 자기 주장이 강하고 이런 여자들을 남성들이 선호하지 않기 때문에 저는 제가 그렇다는 게 아니고 일반적으로 보니까 그렇다더라. 사실 병민 씨의 말 일리가 있어요. 왜냐면 이제 결혼조사처 어디 다연 이런 데 조사에 따르면은 남성들의 기본적인 조건이 여성이 자기보다 소득이 높으면은 일단 등급이 좀 내려가더라고요. 그러니까 매치 상대가 안 되더라고. 그러니까 이 말이 충분히 일리가 있는 거예요. 왜냐면 소득도 어떤 지금의 자본주의 사회에서 우위를 결정하는 하나의 요소가 되기 때문에 충분한 얘기가 되는 것 같아요. 근데 여기서 또 유병민 씨를 제 개인적인 사견으로 공격하기 좀 그렇고. 저는 돈 잘 버는 여자 좋은데. 저도 좋아요. 네. 신해철도 그런 얘기 했어요. 자기 셔터맨 되고 싶다. 셔터맨 되고 싶다. 셔터만 내리고 싶다. 역시 결혼정보에서 알아보실 나이신 게 아닌가. 누구죠? 어느 분이죠? 황병더님께서 일침을 날려주셨어요. 어느 분인지는 모르겠지만 저의 동년배입니다. 이런 말 알려드릴게요. 이런 동년배고 이런 말 하시면 안 되고. 근데 하여튼 저는 그냥 그렇게 생각해요. 소아성애자의 제 개인적인 사견은 미숙함에 대한 어떤 갈망이에요. 순백에 대한 갈망. 오히려 제 생각은 그래요. 또 순백에 대한 갈망. 물론 순백이라는 게 정신적인 순백도 있고 육체적인 순백이 또 있다고 하지만 제가 보기에는 그 순백함에 대한 어떤 갈망이 그 사람을 그쪽으로 좀 이끄는 성향이 좀 있다고 생각을 해요. 저 문학 작품에 대해서도 되게 아이들이 나온다는 거, 또 아이들을 어느 상징적인 매체로 사용한다는 건 대부분의 이제 작가들이 하나의 순백으로 아이를 사용하기도 해요. 그래서 데미안이라든지 어떤 영화에서는 이 아이의 그런 이제 순백의 이미지, 미숙함의 이미지를 역용해서 아이들도 악해질 수 있다는 걸로 영화를 흥행한 영화도 이제 존재하기 때문에 제가 보기에 대부분의 이제 그런 소아성애자의 핵심은 순백에 대한 어떤 갈망이 아닌가. 제 생각엔 그래요. 전 별로 이유를 설명하는 게 의미가 없다고 생각해요. 의미 없죠. 그래서 제가 전제까지 왔으니까 의미가 없다. 왜냐면 우린 영원히 알 수 없기 때문에 그 사람이 아니기 때문에. 그리고 또 그 사람들이라고 꼭 이렇게 생각하지도 않을 거기다 생각하기 때문에. 근데 성적 지향의 이유가 없죠. 이유가 없다? 당연하죠. 성적 지향의 이유가 어딨나요? 근데
자신의 이제 사고와 그런 생각에 대한 이유를 계속 찾아가는 게 유병민 씨가 좋아하는 일인 줄 알았는데. 유병민 씨 그런 거 잘하잖아요. 원인과 이유를 찾고. 이성애자죠. 예? 이성애자시죠. 전 좀 두고 봐야 알 것 같은데. 전 두루두루 좋아합니다. 이성애자, 지금 이성애자인 것 같아요. 그래요? 네, 지금은 이성애자. 본인의 이성애는 네, 지금은 것 같아요. 본인의 이성애는 뭐에 근거하나요? 저의 이성애요? 네. 저는 제가 보기에 좀 사회적인 영향을 전 좀 많이 받는다고 생각도 가끔 하는데. 이게 아니고 왜 이성애자세요? 저요? 왜 많은 성적 지향 중에 이성애 선호하세요? 근데 솔직히 전 생각을 이쪽 말대로 설명하기 되게 어려운 문제인 것 같아요. 근데 저의 이제 좁은 개인적 소개냐면 저를 구성하는 건 사회적 영향이 거의 한 95 정도 되는 것 같아요. 오는 나의 어떤 돌연적인 상황에 대한 나의 선택이 지가 있기로 했다고 생각하고 95 정도는 굳이 표현을 하자면 그래서 저의 이성애적인 측면도 사회적 영향을 받지 않았을까. 사회적 영향에는 문화적 영향도 있겠지만 생물학적 요소도 좀 포함되어 있는 것 같아요. 이 두 가지 요소가 저를 이성애를 표현하는 하나의 도구가 아닌가. 그냥 굳이 말을 하자면 항상 전제적 굳이 말을 하자면 근데 유명희 씨가 되게 신중한 사람이기 때문에 모르고 완벽하게 밝혀지지 않은 사안에 대해서는 의견을 좀 꺼려하는 게 있는데 저는 그냥 절대 그렇지 않아요. 아 그래요? 네, 아니 근데 그게 답변이 안 된다고. 네. 그거는 사실 네. 이성의 근거라기보다는 그냥 네, 어떤 것 같아요? 사람들에게 영향을 주는 일반적인 요인들이죠. 네, 네. 사회적 영향을 안 받고 그런 게 어디 있기 힘들죠, 사실. 네, 네. 진짜 생물학적인 네, 거예요. 네. 이성의 근거는 방금 말씀 안 하신 것처럼 사실 말씀을 안 하신 이유는 없으니까 성적 지향의 근거가 어디 있습니까? 그냥 자기 취향인 거지. 이성애자시죠. 그럼요. 그렇죠. 본인이 이성애를 선택한 이유는 뭐예요? 그렇군요. 없는 거죠. 그렇죠. 자꾸 이유 없음을 찾는 저도 좀 부질없어 보이기도 하네요. 네. 근데 우리가 배웠던 이거 닉네임. 왜 또 무슨 일 있나요? 상당히 누구시죠, 이분? 어떤 닉네임이시죠? 예, 뭐, 제 입으로 상당히 말하기 좀 그럼 어려운데. 제가 한번 말할게요. 참. 예. 예, 리얼 민석 씨인데, 참, 리얼 진짜 좀 민석 씨. 너무 하시는 분이 한 명 있네요. 너무하시네. 예. 근데 민석 씨 되게 잘하시는가 봐. 왜 굳이 저런 단어를 되게 잘 알아서. 아니, 혹시나. 거의. 예. 아찔아찔합니다, 지금. 예, 근데, 너무 소화성이, 불편한 얘기 너무 좀 별로인데, 예. 예. 누굴까요, 이거? 왜 저런 말을 썼을까? 저는, 밴을 할까요? 뭘 웬일이요? 제 이름을 아는 걸 보면. 어떻게 수용 가능한가요? 저 정도? 예, 그죠? 그냥 코프에게 받아들이는 건데. 예? 장난. 장난인가요? 오케이. 000008? 누구지? 네. 봐봐, 이번 벌써 원인 찾으려고 그러잖아. 어려운데, 예. 지금. 예. 원인을 찾으려는 건 합시다. 인간의 본능인 것 같고요. 예. 소화성의 얘기는 너무 많이 했죠. 지금 얼마나 남았죠, 시간이? 이미 시간은 뭐 끝나도 되는데. 끝내도 되는 시간인가요? 8시가 됐어요. 거의 8시 다 돼가네요. 저도 뭐 더 얘기하시면 더 소화성의 얘기해도 되고요. 저 같은 경우에는 저 되게 주관적인 판단이지만 너무 뭐 이거에 대해서 사회적 비용을 너무 많이 쓴 것 같다. 사람들이 너무 많이 여기에다가 힘을 쏟은 것 같고 그 이유가 뭘까 생각했는데 역시 유병민 씨 말대로 아이유니까 접근도가 가장 좋고 까기 쉽고 더구나 페이스북이잖아요. 페이스북에서 얼마나 얘기하기 쉬워. 그냥 눌러. 보다가 토핑을 이렇게 적으면 되니까. 그래서 좋아요 올라오면 엄청 기분 좋죠. 또. 그리고 어찌 보면 여기 사회적 비용이 많이 들었다라고 생각하기도 제가 지금 방금 든 생각이지만 아닐 수도 있다는 생각이 들어요. 제가 이런 말하면 되게 우습게 했지만 건전한 사회적 비용을 창출하는 사람이 있고 불건전한 사회적 비용을 창출하는 사람들이 있지만 건전한 사회적 비용을 창출하는 뭐 칭찬을 하자면 두 분께서는 이 사안에 대해서 막 사활을 걸고 달려들진 않았을 거 아니에요. 뭐 과제 공부도 하고 사람들도 만나고 다른 일도 참가했을 테니까 그래서 그런 면에서 보면은 뭐 사회적 비용이 이렇게 초래되지 않다고 보지만 저도 이렇게 하니까 또 뭐 지식의 사용에 대해서 좀 층위를 나눈 것 같긴 한데 그래서 저는 오히려 이 사건에 대해서는 둘 분 얘기를 들어보니까 뭐 아이유니까 그랬던 거고 아이유니까 네, 사회적 비용도 여기에다가 사회적 관심을 많이 받았다고는 했지만 그다지 이제 건전한 사람들은 여기다 투자를 안 했을 거라고 저는 생각을 합니다. 그래서 뭐 이 사건은 하나의 그냥 가십으로 역시 그냥 지나갈 것 같아요. 별로 이렇게 중요한 터닝 포인트가 안 될 수도 있다. 저는 생각을 합니다. 어떻게 동의하시나요? 당연히 가십이죠. 네, 당연히 가십이고. 네. 근데 어떤 분이 여기다 되게 의미를 부여해서 끌어올리신 분도 가끔 있더라고요. 어느 하나의 소화성에 대한 분수령이 될 것이다라는 얘기도 하신 분도 있고. 약간 이게 사회 발전의 한
단계가 아닌가. 이렇게 좀 본인은? 다양성이 이렇게 말 그대로 펼쳐나가는 과정 중에 하나의 단계, 어떤 아픔이 아닌가. 근데 그런 단계라고 말하기엔 유병민 씨 말처럼 너무 약간 좀 건설적인 상황이 조성되지 못했다. 굳이 뭐 건설이 아니라 그냥 어떤 현상 중 하나 같아요, 그냥. 어쩔 수 없이 일어날 수밖에 없는, 뭐. 어쩔 수 없어. 네, 이런 식으로 점점 뭐, 예를 들어 뭐 퀴어 축제라던가 이런 게 되게 이슈가 되지만 또 어떤 방향으로 흘러가잖아요. 공성의 허용이라기보다는 이제 사회적 합의가 이제 점점 발전되어 가고 그런 과정 중에 어떤 충돌이 있는 거 아니냐 그런 거죠. 이제 뭐 그런 거죠. 교과서 얘기하면 끝나시. 근데 더 이상 뭐 의미를 찾을 수 있을까 저는. 유병민 씨는 뭐 너무 많은 리얼리얼 민성님 1차적인 감정의 근거를 찾는 게 의미 있는 일인가? 역시 유병민 씨하고 그때 생각이네. 의미가 있나? 반성해 보겠습니다. 생각해보고 1차적 감정. 그런 걸 1차적 감정이라고 그러나요? 단어에 대한 이렇게 원초적인 원초, 여기는 원초, 원초적인 여기는 1차. 원초적 감정. 충격적입니다. 지금 1시간 반을 넘게 방송을 했는데 네. 6분이나 보고 계세요 지금. 네. 원초적 감정. 원초적 감정이요. 데카르트 얘기가 싫은데 너무 약간 학자 얘기니까. 데카르트는 그렇게 안 보지 않나요? 뭐라 그랬대요? 뭐 인간은 뭐 기계다. 이 작동도 그냥 흘러가는 걸 뿐이다. 뭐 이런 디자인 하지 말고 소화성의자 이런 형태로 끝나는 걸로. 혹시 뭐 댓글들 중에 혹시 인상 깊었던 댓글 같은 거 있었나요, 이번에? 특히 너무 많아서 기억이 안 나. 오늘 지금 한번 볼까요? 한번 살펴보면은 남자를 마초로 만드는 아까 전에 일반적이라는 얘기했을 때 아까 아니라고 말했죠. 저 한뼘도 저를 아시나 봐요? 당연하죠. 3명은 다 알죠. 이동진인가? 맞죠? 원래 그래요? 좀 잘 모르기 때문에. 직접 물어보시는 게 어떨까? 근데 이분은 왜 집에 계시대? 이분 아파서요. 양악하셨대요. 아프다. 진짜. 네, 진짜. 뭐 잘 모르겠는데 턱수술을 하긴 했죠. 예, 뭐. 방송 뭐 오늘 어땠어요? 재미는 있었었나? 역시 유병민 씨가 자료조사 꽤 많이 해오셔가지고. 사실 자료에 대해서는 별로 얘기 안 했어요. 그냥 주위에 있는 이거 뽑아온 거긴 한데. 오늘은 이제 1시간 반을 가득 채운 댓글이 상당히 많은 얘기를 해주셔서 그쵸. 한뼘도는 굉장히 마음에 드네요. 정말 고마워요. 예. 그리고 네, 고마워 죽겠네. 슈슈슈님이었나? 김슈슈숑. 김슈슈님입니까? 예, 전혀 모르는 분들인데 그분들도 고맙고. 예, 뭐 지금 나가신 것 같기도 한데. 예. 예, 하여튼 감사하고. 지금까지 봐주시고 계신 6분도 감사드리고 저희 이제 방송 끝내요? 뭐 끝내야죠. 뭐. 네. 근데 혹시 다음 주제 잠깐 얘기 갈까요? 네, 다음 주제 얘기하고 혹시 다음 주제 같이 얘기 제가 좀 하고 싶으신 거 오늘 있으세요? 다음 주제 혹시 뭐 막 여기 성애? 총벌기 성애 이런 거 나오면 어떡해요? 총벌기요? 여기? 저희가 하고 싶은 거 한번 과연 폭력시. 네, 그래도 우리가 하고 이거는 좀 잘 이거는 모르겠어요. 포기하지 말죠. 네, 이건 포기하죠. 근데 되게 개인적인 얘기하기가 되게 어려운 곳이 됐네요. 좀 전 되게 시시껄껄할 줄 알았는데 좀 어려운 면이 있고 우리 다들 방어 기제가 뛰어나신 분들이기 때문에 전 아닙니다. 예? 전 아니에요. 전 아니에요. 유병민의 방어 기제 뛰어난가 안 뛰어난가로 다음 주제 할까요? 아니 그냥 그렇게 약간 말하기 어려운 주제로 해도 상관없어요. 약간 이분이 메갈리아 얘기 되게 좋아하셨거든요. 메갈리아 얘기 좋아하시죠. 메갈리아 얘기를 그 메갈리아가 있잖아요. 저는 솔직히 그냥 건전한 어떤 토론 장소고 되게 그런 장소인 줄 알았더니 잠깐 봤거든요. 근데 여자 예배더라고. 네, 여자 예배. 그 미러링이라고 하더라고요, 보통. 근데 생각보다 되게 개성 있는 곳인 줄 제가 처음 알았어요. 그래서 흥미 갖고 보진 않았고, 왜냐면 전 제일 아니고 관심 없기 때문에 저를 뭐 공격한 것도 아니고, 그래서 흥미 안 갖고 봤기 때문에 메갈리아 얘기도 이분이 또 되게 글을 쓰던데 인상 깊게 좀 봤어요. 어디서 보셨어요? 올렸잖아. 어디? 페이스북에도 올리고 카카오에도 올렸어. 인상 깊게 봤어. 근데 되게 또- 얘기를 하고 싶어해요. 제가 모르는 얘기이기도 하지만 그래도 뭔가 좀 얘기하고 싶은 혹시 너무 얘기 공유하고 많이 싶은 거 있나요? 뭐 있을까? IS? 재밌어요? IS요? 재밌을 거예요. 재미없죠? 딴 거예요. IS. 우리 이런 되게 시시껄렁한 얘기는 안 할 거죠.
얘가 IS인가요? 예. 여기 댓글 남겨주셨어요. 예, 뭐라고? 메갈리아 지금 생각하시고 계시는 건가? 누가? 갓균일님. 아니에요. 저희 방송 다 끝나가요. 예, 다 네, 이제 끝나고. 끝나고 이제 다음 다음 주제 주 주제를 정하고 있어요. IS 가지고 얘기하고 싶은 거는 요새 기약이 나왔잖아요. 뭐 언론에서 뭐 그 관심의 비중의 차이? 예. 오늘 올려주신 거? 아, 톡방? 근데 전 그런 게 뭐 그냥 여기니까 신기해서 올렸고 또 어느 저널리스트가 빡쳐가지고 올린 글이기 때문에 올린 거고 그 IS를 요새 그 가장 트위터에서 이제 빅데이터가 얘기하니까 가장 많은 조회받은 건 오히려 아이러니하게도 파리 테러가 아니라 리비아에 대한 관심이 없다는 내용이 이제 트위터에 가장 많이 좋아요와 이제 공유를 받았더라고요. 여기에 그거에 대해서 어떻게 생각하세요? 관심의 비중. 별로 의미 없는 별로 거라고 의미 없어요. 이 주제가 이분 되게 아니, 저희 딱 별로 부러지시네. 의미 없는 지적 아니에요? 왜 그거 거의 뭐 네, 뭐지? 옛날에 그런 글 있었는데 리포트 대사 피스 칼로 이렇게. 그때 그런 걸 올라왔어요. 세월호 땐 빨리 대처 안 하더니 이땐 대처 존나 빨리 하네 이런 거. 그 똑같은 거잖아요. 이거 옛날에 관심 안 갖더니 파리에서 관심 갖네. 뭐. 그냥 한번 읽고 지나갈 정도의 생각이죠. 주제를 좀 그러면 약간 이런 현상 같은 거 말고 단어로 하나 어때요? 예를 들어. 근데 저는 이제 관심의 비중 차이에 대한 원인을 알고 싶거든요. 왜 우리는 예, 파리니까죠. 파리. 파리는 왜요? 파리는 예. 파리는 파리잖아요. 뭐 더 말이 필요한가요? 이게 그 이유 자체라고 생각하는데 파리를 우리가 어떤 장소로 인식하는지. 8시 넘었어요, 지금. 파리는 어떤 장소세요, 이분희 씨한테? 파리는 파리 자체로 브랜드 가치죠. 리비아는 어디 붙어있는지도 모르고 사람들이. 그런 차이가 있죠. 냉정하네요. 예. 그러니까 사람들이 냉정한 게 아니고 네. 리비아 어딘지 아세요? 리비아 북아프리카 그러니까 지도에 사실 여기에 있습니다. 아 그래요? 네, 여기 이렇게 하면 전 잘 그 모르고 카르타고가 여기 있고 리비아가 여기쯤 있습니다. 저도 자세히 모르지만 근데 아까 유병민 씨가 얘기한 것처럼 파리가 더 주목을 받은 거는 거기에 사람들이 더 많은 가치를 두고 있기 때문이다. 맞나요? 가치가 아니고 그냥 파리는 파리니까 유명하기 때문? 예, 그 유명함이라는 게 어느 한에 가치잖아요. 사람들이 비중을 많이 줬다는 거 저렇게 궁금한 거죠. 그냥 혹시 아주 간단한 얘기라고 하셨으니까 다르지. 이거 맞나요? 유명한 거랑 네. 엄청 다르죠. 북한 유명하지만 북한에서 테러 난다고 이렇게 주목하지 않을걸요? 그 똑같죠. 유명한 거랑 달라요. 근데 그러면 파리가 왜 주목받았냐고 생각을 파리가 해요? 그만큼 예, 예. 브랜드 가치를 갖고 있는 가치를 얘기하셨으니까 제가 가치를 물어본 거겠죠. 어떤 가치일까요? 브랜드 가치요. 브랜드 가치? 네. 그러니까 관심의 비중의 차이는 결국 브랜드 가치에서 기인했다? 국가에? 파리에 관광객 예. 관광객 많죠. 관광객, 그러니까 브랜드 가치가, 예. 단순히 브랜드가 아니라 네. 주유적 가치를 상징하는. 저도 약간 비슷한 맥락이에요. 유명한 거랑 좀 예. 다르죠. 저는 이제 파리가 왜 브랜드 가치를 받고, 이거에 대해서는 뭐, 너무 그냥 당연한 얘기겠죠. 파리가 그동안 너무 주류고, 뭐, 앞으로 18명인데 뭐 많이 식민지했으니까 돈 많이 벌었고, 그래서 힘이 많다. 예, 우리 세계의 더 주류적. 이렇게 얘기하니까 되게 간단한 문제로 생각이 되네요. 왜 그냥 제가 그냥 고민했던 거는, 왜 우리가 인간이 힘에 두는 부분들이 있잖아요. 그러니까 파리가 브랜드 가치가 있다 하면 왜 브랜드 가치가 있을까? 그럼 그 원인이 나오겠죠? 그럼 우리가 왜 여기다가 더 많은 비중을 둘까? 그리고 여기에다 더 많은 비중을 두는 게 과연 옳은 것인가? 만약에 옳지 않다면 다른 것에, 그러니까 예를 들어서 이거 말고 더 비중을 둬야 할 가치가 무엇인가 있는가? 그냥 얘기하는 것도 그냥 괜찮다고 생각해서 얘기를 했을 뿐이고, 그래서 우리 네, 주제는 예. 뭘 할까요? 그게 제일 근본적인. 돈 얘기할까요? 돈 얘기 되게 좋아하는데. 무슨 얘기요? 예. 우리가 맨 처음 방송을 뭘로 했죠, 주제? 맨 처음 방송은 그것도 뭐 별로 주제 없었어요. 저번 방 때 수능 얘기하셨죠? 수능 망했어요. 재미없었어. 아, 재미없었어요? 개인적으로. 내가 없어서 재미없었다. 그렇지. 네. 이분 없어. 내가 있었으면은, 왜냐면 지금 과외 애들 4명 했는데, 우리 수능 어려웠던 거 알아요? 모르죠, 여러분? 수능 어려웠던 거 모르죠? 컷 아, 높던데. 그 A, B, C인데 주류 애들이 보는데 B, A 막 나눠져 있어. 근데 우리 때랑 다르게, 여기 때랑 달라. 일단 80점, 70점대까지 됐고, 3등급이 한때. 지금 81, 82인데, 애들 많이 망했고, 뭐 되게 더 제쳐놓고, 예. 다음 주 주제는 돈 얘기하죠. 일단 돈 얘기로 일단 퉁치고, 나중에 얘기해서 좀 더 구체시킵시다. 괜찮아? 무슨 돈 얘기요? 좀 더 구체시키자고. 돈, 태양을 비판하지 말자며! 빗보 태양 들어봐, 태양. 돈 얘기면 거의 모든 얘기를 다 할 수 있잖아요. 그죠? 그러니까 일단 돈으로 치고, 사실 주제가 없는 넘어가죠. 것과 비슷한. 사실 그렇 사실 주제가 없는 것과 비슷한. 예.
그러니까 뭐, 일단 뭐. 돈이 들어가는 걸로 주제를 정하고 끝냅시다 이거죠. 왜냐면 지금 결정 안 될 것 같아. 왜냐면 저 경제 얘기 되게 좋아하거든요. 예를 들어서 소득, 한뼘더님 계속 소득 얘기하고 계시는데, 소득 어때요? 약간 이분이 얘기하시면 제 얘기로 뭐든 다 얘기할 수 있는 것 중에 하나긴 한데 금리 얘기 할까 우리 금리 얘기 어때요? 유영 씨 금리 얘기 어때? 금리 기본소득 기본소득 얘기는 얘기하자. 하지 말자고. 이야기는 밴 하자고. 일단 요거를 끝내고 최저임금이나 이런 걸로 하던가. 그렇죠. 돈이나 뭐 소득 그쪽으로 가서 다음 주는 하는 걸로 합시다. 노동개혁 얘기할까 그러면? 노동개혁? 노동개혁? 요번에 된 거 노동개 노사 합의된 내용만 지금 뭐 법안 발의도 안 됐지만 바뀔 수 있지만 합의된 내용. 근데 이 얘기도 너무 아는 사람이 많아가지고 두렵네요. 두렵네. 제가 이 부분이기 때문에 유명 씨 혹시 뭐 있나요? 딱히 없어요. 없어요? 노동개혁? 돈 이야기 하죠. 돈 되게 직관적인 거. 돈 이야기 하죠. 돈. 네, 한편더님께서 되게 안타깝습니다. 같이 할 수 없다는 게 얼른 다음에 하고 나오세요. 이거 뭐 이거 있잖아요. 그거 채우고 말을 나오시고. 못해요, 말을. 아 말을 못해요? 그럼 옆에다 붙여놓고 적고 누가 읽어드리죠. 그럼 이쯤 할까요? 뭐 이쯤 하고 나 주제 뭐 천천히 정하죠. 이 책 이제 한번 찾아볼게요. 한고로 고루. 네, 다음 주도 이 시간 수요일 이 시간 6시 반에 방송 저희 할 거고요. 오늘 이 긴 시간 동안 또 들어주신 남으신 6분께도 감사를 드리면서 저희 방송 이만 마치도록 하겠습니다. 우리 인사하나요? 뭐, 인사. 인사 한번 할까요? 어떻게 근데 이걸 꺼야 되잖아. 인사하고 가서 꺼면 어떻게 하든지 그게 뭔가 어중간하게 될 거예요. 너가 가면 우리가 인사할게. 아이 왜 또 수단화 시켜? 약간 시독화 시키는 게 있어요. 네가 꺼 이제. 자, 유효민 씨가 가는 걸로. 뭐, 여러분 수고하셨습니다. 네, 수고하셨습니다. 자, 박수 한번 치고.